দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, হকল ভাই আমরার সিলেট অইলো নাম্বার ওয়ান ভাইরে, হকল ভাই আমরার সিলেট অইলো নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে ভাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো না ইলা শত গান গাইলে। প্রাইম সিলেটর দর্শক, আসসালামু আলাইকুম। অনেকে ভাববা আমরা কুন জাগাত আছি, দ্বিতীয় লন্ডনো আছি। আর দ্বিতীয় লন্ডন তো আমরার সিলেট। আসলে আমরার প্রিয় জন্মভূমি মাতৃভূমি সিলেট থেকে, সিলেটের স্টেডিয়াম মার্কেটের সম্মুখ প্রান্ত থেকে আছি আমরা। কে কে ই জায়গা চিনইন একটু কমেন্টো জানাইলিবা, ই জায়গাত আপনারা আইছইন নি তাও জানাইবা। আমরার সামনে যে রাস্তা দেখতা পাররা, ই রাস্তায় আপনারা কেউ চিনইন নি জানাইবা। তার পাশাপাশি আমরা সিলেট শহর পরিচিত নগরী প্রাইম সিলেট তনে সরাসরি লাইভে আমরা দেখাইবার চেষ্টা করিয়ার। আমার সাথে আছইন শাহেদ তালুকদার। আর সিলেটি গান অবশ্যই অইবো, যেরা সিলেটি গান পছন্দ করইন, সিলেটরে পছন্দ করইন, অবশ্যই কমেন্টো জানাইবা কুন গান অইতো। প্রত্যেকে জানাইবা। যেমন আমরা হকল সিলেটি, সিলেটের পবিত্র মাটি, অলিয়া উলিয়ার দোয়া পাইয়া অইছি রে খাঁটি, ই গান অইবো। আর এই যে আমরা হক্কল সিলেটি, আরেকটা গান আছে, সুরমা গাঙ্গের পারে বাড়ি, ই গান অইবো। তার পাশাপাশি আরও বিনোদন অইবো। আপনারার চয়েসকৃত গান অবশ্যই জানাইতা পারইন। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, অউ গান অইবো। প্রত্যেক আমরার সাথে থাকবা, আপনারা মূল্যবান মতামত অবশ্যই জানাইবা। টেকনাফ, তেঁতুলিয়া, রূপসা, পাথুরিয়া, বাংলার বিভিন্ন প্রান্ত তনে অনেক ভাই আমরার লগে যুক্ত অইছইন, মায়ার ভাই বইনাইন, হকলরে আমরা সালাম জানাইয়ার, আবারও কৃতজ্ঞতা প্রকাশ করিয়ার। কুনু এক ভাইয়ে কমেন্টো জানাইবা সাউন্ড ক্লিয়ার আছে কিনা, আপনারা দেখতা পাররা কিনা, আর গান অইগিতো নি তাও জানাইবা। নাজিমুদ্দিন, অনিক সেন ভাই, পরিচিত মানুষ পাইলাম, নোমান ভাই, কিতা অবস্থা, বালা নি? অনিক সেন ভাই, কিতা অবস্থা? নাজিম ভাই, কাজল সারুর, ধন্যবাদ। পুলিশ লাইন, স্টেডিয়ামর পাশে যে police line road আছে, ইটা police line road. আমরার সামনে আরো বিভিন্ন রুট আছে, ইটা দেখাইমু। গান অইবো অবশ্যই, সেরা গান অইবো। এর আগে একজন ভাইর গেছে আমরা একটু যাইমু। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম ভাই, আসসালাম। বাড়ি কুন জায়গা? বাড়ি তো গ্রামর বাড়ি অইলো জগন্নাথপুর, আর টাউনো দোকান আছে, সাগরদিঘির পাশে, শহীদ বাজার বাসা। কিতা? আমরা সিলেটের সেই ঐতিহ্যবাহী রং চা। সিলেটের ঐতিহ্যবাহী চা। আসলে সিলেট কিন্তু চায়ের লাগিন বিখ্যাত। চা তো অবশ্যই চা কিলা বিখ্যাত। লাগে? ও, সেই ধরনের চা। খুব ইন্টারেস্ট। 10 টাকার নিচে। যদিও আমি রং চা খাই, 10 টাকার নিচে। 10 টাকার নিচে। তো আসলে সিলেট শহরর কুন জিনিস সবচেয়ে বেশি ভালা লাগে তুমার গেছে? সিলেট শহরর তো অনেক জিনিসউ ভালা আছে, অনেক, কুনটা তো ইয়া কুনটা কই। আমরারে গান এটা শুনাইলিবা নি আজকে, আমরা বিনোদনো আছি। আমি আসলে গান গাইতাম জানি না, তবে শুনতাম পারি। হালকা শুনাইলেও না, দেশা যায় এক কথা, বিপদজন। গানে মিলে প্রাণের সন্ধান, এমন গান কেউ গাইও না, আমি গান গাইতে জানি না। ধন্যবাদ ভাই। Thank you. দর্শক যারা আমরার সাথে এখনো আছইন, প্রত্যেক সাথে থাকবা, আমরা একটু কমেন্ট পড়মু। আর আমি নুমান ভাইরে যারা যারা দেখতা চাইরা হালকা দেখিলাউক্কা, এরপরে গান আরম্ভ অইযিবো। দর্শক, আসলে আমি আছি আপনারার সাথে। আমরার পিছনের যে রাস্তা, অনেক সুন্দর রাস্তা, এর পিছেই কিন্তু সিলেটের কেন্দ্রীয় শহীদ মিনার, এমনকি চৌহাট্টা ওই এখানে পাশেই কিন্তু কেন্দ্রীয় শহীদ মিনার আছে, মহিলা কলেজ আছে। তো অনেক সুন্দর জায়গা, কিন্তু বিদ্যুৎ না থাকার কারণে সৌন্দর্যটা দেখাইতাম পারলাম না। আশা করা যায় লাইভো থাকা অবস্থায় বিদ্যুৎ আইলে সেই সৌন্দর্য দেখাইতাম পারমু। অবশ্যই গান অইযিবো। যারা যারা গান শুনতা চাইরা একটু সাড়া দিবা, কুন গান শুনতা চাইরা, প্রত্যেকে জানাউক্কা। মামুন আহমেদ, ধন্যবাদ জানাইরাম। মেঘনাথ কুমার, খুব সুন্দর, ধন্যবাদ জানাইরাম। যে যে জায়গা তনে যুক্ত অইছইন, আপনার জায়গার নাম দয়া করিয়া জানাইলিবা কমেন্টো। আমরার সামনে স্টেডিয়াম পয়েন্ট, সামনে গিয়াও চৌহাট্টা মহিলা কলেজ যাওয়া যায়, এমনকি কেন্দ্রীয় শহীদ মিনার অউ রাস্তায় যাওয়া যায়। পুরো সিলেট আটলে মানে 1 ঘন্টা 1.5 ঘন্টা পুরো সিলেট শহরও আটা যায়। সিলেট শহরও আইলে মন চায় অখানো থাকি। অনিক সেন ভাই, ভাই এতদিন কই আছো ভাই? আপনার লাইভ অনেক দিন ধরি আমার ভাইয়ে লাইভ দেখা না। আব্দুর রহিম, আমরার কোম্পানীগঞ্জ উপজেলার ছাত্র নেতা, এমনকি পূর্ণসখাম ছাত্র পরিষদের সাধারণ সম্পাদক। ধন্যবাদ জানাইরাম। যে যে জায়গা তনে যুক্ত অইছইন, সাথে থাকউক্কা, গান অইযিবো। আপনারার চয়েসকৃত গান কুনটা জানাউক্কা। আমারে বালা পাওনি গান। ও ফুরি কও আমারে বালা পাওনি গান অইতো। আচ্ছা, একটু আমি কইরাম। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলেটে বাবা লন্ডনি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলেটে মোর আব্বা লন্ডনি। খানদানি বংশ আমার বাড়ি পাঁচতলা, আমার মতো কেউ তুমারে পাইতো নায় আর বালা। বন্ধু লাভাই ফান্স থাকইন নো প্রবলেম মানি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলেটে মোর আব্বা লন্ডনি। আসলে অনুরোধ রাখছি, আর কেউ কুনু গান শুনতা চাইরানি আপনারা জানাইবা, লাইভটা এখনো শেয়ার করবা, এমনকি মূল্যবান মতামত কমেন্টও জানাইলিবা। সিলেটি গান অবশ্যই অইবো। তো আমরা যে গান দিয়া শুরুতে শুরু করছিলাম সিলেটি গান, সাইদুর রহমান রাজ, আমার বাসা সিলেট মদিনা মার্কেট, আমি প্রতিদিন চৌহাট্টা অইয়া চা খাইতাম। আচ্ছা, ধন্যবাদ জানাইরাম। যে যে জায়গা তনে আছইন, সিলেটের ই স্টেডিয়াম যদি অন্য জায়গা ঠান্ডা অই যায়, ওই যে সামনে চায়ের আড্ডা জমে, ই জায়গা ঠান্ডা অয় না, ই জায়গা হকল সময় গরম থাকে, সারা দিন, সারা রাইত, দিনের বেলা যাও থাকউক, রাত্রের বেলা বেশি জমে। তো যারা আমরার সাথে যুক্ত অইছইন অবশ্যই সাথে থাকবা। আর একটা গানর একটু সামনের যে স্টেডিয়ামর কর্নারটা চায়ের লাইন বিখ্যাত কিন্তু সিলেট শহরর লাগিন। তার পাশাপাশি আমি আর একটা গানর কলাম একটু কইমু, হালকা টাইটেল কইমু, এরপরে সব গান অইবো। প্রথম আমরা কইছিলাম দেখো আইয়া যে সুন্দর, এখন আমরা যা কইমু, আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলিয়া উলিয়ার দোয়া লইয়া অইছি রে খাটি। আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলিয়া উলিয়ার দোয়া পাইয়া অইছি রে খাটি। পীর দরবেশের দোয়া লইয়া অইছি রে খাটি। ই গান অবশ্যই অইবো। আর একটা গান আছে, সুরমা গাঙ্গের পারে বাড়ি, শাহজালালের উত্তরসূরি। সুরমা গাঙ্গের পারে বাড়ি, শাহজালালের উত্তরসূরি। দেশ বিদেশে বেড়াগিরি, আমরা হকল সিলটি, আমরা হকল সিলটি, আমরা হকল সিলটি, আমরা হকল সিলটি। সিলেটি ভাইয়াইন, এমনকি বাংলাদেশর বিভিন্ন জেলা তনে যে ভাই তারা যুক্ত অইরা, আপনারা অবশ্যই আপনারার জেলার সুনাম কমেন্টো জানাইবা। আপনারার জেলার কুন জায়গা সুন্দর, আপনে যে জায়গাত আছইন বা আপনে যে দেশো আছইন, সে দেশর একটা সুন্দর জায়গার নাম আমরারে কমেন্টো জানাইবা। যারা আমরার সাথে আছইন, আমরা কমেন্ট মাঝে মাঝে পড়মু, এমনকি আপনারা মূল্যবান মতামত অবশ্যই জানাইলিবা। সিলেটি চ্যানেলের সম্মানিত পরিচালক আমরার লাইভো যুক্ত অইছইন, ধন্যবাদ জানাইরাম আপনারারে। প্রত্যেকরে কইমু, প্রাইম সিলেট সিলেটি চ্যানেল তনে আমি নুমান সব সময় থাকি, আর আমরার শাহেদ তালুকদার ভাই সব সময় আমরার লাইন আছইন, আপনারার লাইন আছইন। তো যারা আমরার সাথে আছইন, প্রত্যেক সাথে থাকবা, কমেন্ট করবা, এমনকি মূল্যবান মতামত কমেন্টো জানাইলিবা। আর প্রিয়তমা গান অইগিতো। তো আসলে একটু আমি কইমু, যত কথা এই বুকে আছে জমা, তোমাকে জানিয়ে দিলাম ও প্রিয়তমা, তোমাকে জানিয়ে দিলাম ও প্রিয়তমা। আমি আসলে পেশাদার শিল্পী না, একটু একটু যে জানি, ওই একটু একটু গাইরাম। যারা আমরার সাথে আছইন, প্রত্যেক সাথে থাকউক্কা। আমরা সিলেটি ভাষায় কথা কওয়ার একটু বেশি চেষ্টা করি, সিলেটি ভাই বইনাইন আমরার সাথে একটু বেশি থাকইন, এমনকি অন্যান্য যে জায়গা থেকে ভাই বইনাইন আমরার সাথে থাকইন, আপনারে আন্তরিক ধন্যবাদ। এই সিলেট দ্বিতীয় লন্ডন, এই পুণ্যভূমি, 360 আউলিয়ার স্মৃতি বিজড়িত এই পুণ্যভূমি, দুটি পাতার একটি কড়ি শাহজালাল শাহপরানের স্মৃতি বিজড়িত এই পুণ্যভূমি সিলেট। এই আধ্যাত্মিক নগরী যে সুন্দর লাগে, এই সিলেট আইলে যাইবার মন চায় না। তো যারা আমরার সাথে এখনো আছইন, প্রত্যেক সাথে থাকবা, সিলেটি গান অই যাবো। দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, দেখো আইয়া যে সুন্দর আমরার সিলেট শহর, হকল ভাই আমরার সিলেট অইলো নাম্বার ওয়ান ভাইরে, হকল ভাই আমরার সিলেট অইলো নাম্বার ওয়ান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে ভাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে। আমরার সিলেটের মাটি অলি উলামার ঘাটি, শাহজালাল শাহপরান রে কে না চিনে। আমরার সিলেটের মাটি অলি উলামার ঘাটি, শাহজালাল শাহপরান রে কে না চিনে। শান্তিতে যায় মন ভরি দেখলে সিলেট নগরী, শান্তিতে যায় মন ভরি দেখলে সিলেট নগরী। মাইনষে কইন বাংলাদেশের লন্ডনি খান ভাইরে, মাইনষে কইন বাংলাদেশের লন্ডনি খান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ অইতো নাইলা শত গান গাইলে হে বাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ হইতো নাইলা শত গান গাইলে। জাহাঙ্গীর আলম ভাই, নুমান ভাই, অনেক দিন পর গান শুনতে পারছি, ধন্যবাদ জানাইরাম, সাথে থাকবা। আমরার সিলেটের মাটি, আসলে ই কলাম আমি কই দিছি, দেশর উন্নয়নে ভাই সিলেটের তুলনা নাই, সিলেট পরিচিত দেশ বিদেশে। দেশর উন্নয়নে ভাই সিলেটের তুলনা নাই, সিলেট পরিচিত দেশ বিদেশে। চা বাগান আর গ্যাসর খনি, সিমেন্ট আর সার কোম্পানি, চা বাগান আর গ্যাসর খনি, সিমেন্ট আর সার কোম্পানি। দেশপ্রেমী মানষে ভরা সিলেটের ময়দান বাইরে, দেশপ্রেমী মানষে ভরা সিলেটের ময়দান। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ হইতো নাইলা শত গান গাইলে বাইরে। আহা কি যে রূপবান এই সিলেটের গুণগান, শেষ হইতো নাইলা শত গান গাইলে। বদরুদ্দিন ভাইয়ে দেখরা দুবাই তনে, ধন্যবাদ জানাইরাম ভাই। লাইভটা এখন শেয়ার করবা। সুনু মিয়া ভাইয়ে, নুমান ভাই, আমি রবির বাজার তনে, গান হবে ইনশাল্লাহ, আব্দুল করিমর গান তাইন চাইরা। ধন্যবাদ জানাইরাম যারা আমরার সাথে আছইন, শেষ পর্যন্ত সাথে থাকবা। একটা গান আমরা শেষ করি লিছি, আর কোন গান আপনারা চাইরা? জাহাঙ্গীর আলম ভাই লাইভটা শেয়ার করছইন কিনা জানাইয়া দিলাইবা। প্রাইম সিলেটে সবে ফলো দিবা, সব সময় খেয়াল রাখবা। সিলেটর যে কোনো কিছু ঘটলে আমরা আছি। আজকে চাঞ্চল্যকর কিছু ঘটেনি বিধায় আমরা আপনারারে একটু বিনোদন দেওয়ার চেষ্টা করি। আর বিনোদন জগতো আমরা সব সময় আপনারার সাথে আছি, শেষ পর্যন্ত ইনশাল্লাহ থাকমু, যতদিন আল্লাহ তাআলা বালা রাখবা বা সিলেট থাকমু। যারা আমরার সাথে আছইন, প্রত্যেকে কমেন্ট করউক্কা, প্রত্যেকে কমেন্ট করউক্কা। আমরা হকল সিলটি, সিলেটর পবিত্র মাটি, অলি আউলিয়ার দোয়া পাইয়া অইছি রে খাঁটি। অলিউর রহমান ভাই, সালাম ভাই। রাজ অক্টোপেড প্লেয়ার, ধন্যবাদ জানাইরাম। যারা আমরার সাথে আছইন, প্রত্যেক আমরার সাথে থাকবা, এমনকি আপনারার মূল্যবান মতামত অবশ্যই অবশ্যই কমেন্টো জানাইলিবা, এমনকি শেষ পর্যন্ত আমরার সাথে থাকবা। প্রত্যেক আমরার সাথে থাকবা। হকলতায় ভরা চাইরো পাশ, সপ্তাহ মিলে 12 মাস, জাতে বেজাতে মিলে মিশি করি আমরা বাস। হকলতায় ভরা চাইরো পাশ, সপ্তাহ মিলে 12 মাস, জাতে বেজাতে মিলে মিশি করি আমরা বাস। রূপর কথা কইতাম নি আর, রূপর কথা কইতাম নি আর, সবুজে পরিপাটি, অলি আউলিয়ার দোয়া পাইয়া অইছি রে খাঁটি, পীর দরবেশের দোয়া লইয়া অইছি রে খাঁটি। আমরা হকল সিলটি, সিলটর পবিত্র মাটি, অলি আউলিয়ার দোয়া লইয়া অইছি রে খাঁটি। পীর দরবেশের দোয়া লইয়া অইছি রে খাঁটি। মোহাম্মদ নাজিমুদ্দিন ভাইয়ে জাফলং নিয়া গান অইবো, ধন্যবাদ জানাইরাম ভাই। আপনে কোন গান শুনতা চাইরা একটু লেখিয়া দিবা। আমি আসলে শিল্পী নায় ভাই, আপনারারে একটু বিনোদন দেওয়ার চেষ্টা করি, আর প্রত্যেক সাথে থাকবা। ধন দৌলতের বুঝি না অভাব, অয় লাভের উপরে লাভ, ডলার পাউন্ড পাঠাইন আমরার লন্ডনি ভাইসাব। ধন দৌলতের বুঝি না অভাব, অয় লাভের উপরে লাভ, ডলার পাউন্ড পাঠাইন আমরার লন্ডনি ভাইসাব। ইংলিশ দেশো গিয়া হকলে, ইংলিশ দেশো গিয়া হকলে বানাইছইন পরিপাটি। যারা আমরার সাথে এখনো আছইন, প্রত্যেক সাথে থাকবা। আসলে পড়িয়া আরছলাম, যার কারণে গান বন্ধ অই গেছে। প্রত্যেক সাথে থাকউক্কা। যারা আমরার সাথে আছইন, দিলওয়ার হোসেন ভাই, আমরা বাংলাদেশ থাকিয়া দ্বিতীয় লন্ডনে বাস করি, আমাদের সিলেট। জি ভাই, অবশ্যই। জাহাঙ্গীর আলম ভাই, আসিফের গান শুনতা চাইরা, আসিফের কোন গান শুনতা চাইরা কমেন্টো আপনে জানাইবা। আর এখনো যারা আছইন, প্রত্যেক সাথে থাকবা। আসিফের গান, আসিফের গান যে কঠিন, কোন গান গাইতাম একটু আপনারা জানাইবা, প্রত্যেক সাথে থাকবা। এমডি মারুফ ভাই, ধন্যবাদ জানাইরাম ভাই। সামির ভাই সালাম দিছইন লন্ডন তনে, অবশ্যই সালাম দিছইন। ওয়ালাইকুম সালাম। সিলেটি চ্যানেলর, এমনকি প্রাইম সিলেটর নিয়মিত একজন দর্শক আমরার সামির ভাই। আজিরুদ্দিন ভাই, কিতা অবস্থা, বালা নি? লন্ডন তনে দেখরা তাইন, ধন্যবাদ। আর আমরাও তো দ্বিতীয় লন্ডন আছি, আমরাও দ্বিতীয় লন্ডন আইছি। অত সময় কইছলাম যে চৌহাট্টার যে রাস্তা, আলিয়া মাদ্রাসার যে রাস্তা, বিদ্যুৎ দিছে না, এখন বিদ্যুৎ এসে গেছে, হয়তো সেই জায়গার সৌন্দর্য আমরা দেখাইতাম পারবো। প্রত্যেক আমরার সাথে থাকবা, এমনকি আপনারা মূল্যবান মতামত অবশ্যই জানাইবা। আমি একটা শেখ-খাওয়ার গাইন গাইলাই, সুন্দর লাগে কি না আপনারা জানাইবা। ভুল বুঝিয়া যদি ভুলে যাও মোরে, ভালোবাসা কখনো ভুলো না গো, স্মৃতিগুলো কখনো ভুলো না। ভুল বুঝিয়া যদি ভুলে যাও মোরে, ভালোবাসা কখনো ভুলো না গো, স্মৃতিগুলো কখনো ভুলো না। যদিও কোনো দিন মনে পড়ে মোরে, রেখো না গো সেই দিন স্মৃতির স্মরণে। যদিও কোনো দিন মনে পড়ে মোরে, রেখো না গো সেই দিন স্মৃতির স্মরণে। বিরহের মালা খানি জড়িও না আমারে, ভালোবাসা কখনো ভুলো না গো, স্মৃতিগুলো কখনো ভুলো না। ভুল বুঝিয়া যদি ভুলে যাও মোরে, স্মৃতিগুলো কখনো ভুলো না গো, স্মৃতিগুলো কখনো ভুলো না। শপথেরই মালা খানি ছিঁড়েছ যখনই, কি হবে আর কেঁদে কেঁদে কাটিয়ে রজনী। শপথেরই মালা খানি ছিঁড়েছ যখনই, কি হবে আর কেঁদে কেঁদে কাটিয়ে রজনী। যদিও কোনো দিন মনে পড়ে মোরে, রেখো না গো সেই দিন স্মৃতির স্মরণে। বিরহের মালা খানি জড়িও না আমারে, ভালোবাসা কখনো ভুলো না গো, ভালোবাসা কখনো ভুলো না। কমেন্ট আইছে, "বিধি তুমি বলে দাও আমি কার, দুটি মানুষ একটি মনের অধিকার, দাবিদার।" অধিকার না দাবি। বিধি তুমি বলে দাও আমি কার, দুটি মানুষ একটি মনের দাবিদার। আসলে শাকিব খান, অমিত হাসান, যে দুইজন এক নায়িকারে চাইন, অউ ছবিত সম্ভবত অউ গান গাইন। একজনে কইন পৃথিবীর বুকে আগুন ধরাইলিবার, আর একজনে কইন তুমি ছাড়া উপায় নাই। তো যারা আমরার সাথে আছইন, আপনারার মূল্যবান মতামত আমরা জানার চেষ্টা করি। যারা আমরার সাথে আছইন, প্রত্যেক আমরার সাথে থাকবা। অনেক দর্শক আছইন বিশ্বর বিভিন্ন জায়গা তনে। দিলওয়ার হোসেন ভাই, আমাদের সুনামগঞ্জের গ্রেট বাউল সম্রাট শাহ আব্দুল করিমের একটা গান গাও ভাই, আমি জগন্নাথপুর তনে দেখরাম। ধন্যবাদ জানাই। আব্দুল করিমর একটা গান ভাই, কোন গান? সোনা বন্ধু তুই আমারে করিলি রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করিলি রে দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধুর মুখের হাসি যেন পূর্ণিমার শশী, সোনা বন্ধুর মুখের হাসি যেন পূর্ণিমার শশী, হাসিতে হইলাম পাগল। আমি আসলে বেশ পাই না, ভুল লাগবো, আপনারা মাফ করবা। যারা আমরার সাথে আছইন, প্রত্যেক সাথে থাকবা। আপনারা কমেন্ট করলে মূল্যায়ন দেওয়ার চেষ্টা করি। গাইলাম, সে আমার গান গাইলো না, কমেন্ট আইছে। আমি শুধু তার গান গাইলাম আসলে। ও তো, আমি শুধু তার গান গাইলাম, সে আমার গান গাইলো না। ও গানর অংশ। তো যারা আমরার সাথে আছইন, আপনারা গান পারইন কিন্তু আমার থেকে বেশি, আপনারারে ধন্যবাদ। আর প্রত্যেক আমরার সাথে থাকবা। আর কোন গান চাইরা আপনারা? উদাস দুপুর বেলা সখী শুনতা চাইরা। আমরার সামির ভাই, সামির ভাই কিতা অবস্থা? একটা কমেন্টো জানাইবা, কিলা লাগের? ফ্রম লন্ডন ফয়সল ভাই। ও, বুঝা গেল যে আমরার সিলেটি চ্যানেলর পরিচালক, সম্মানিত চেয়ারম্যান ফয়সল ভাইয়ে দেখরা। ধন্যবাদ জানাইরাম, আপনারা সাথে থাকউক্কা। সিলেটি গান, পাশাপাশি আধুনিক গানও অই যার দেখা যার। কোন গানটা গাওয়া যায়? উদাস দুপুর বেলা সখী আসবে কি একলা নদীর ঘাটে রে, দেখতে তোমায় মন চাইছে সখী, দেখতে তোমায় মন চাইছে। উদাস দুপুর বেলা সখী আসবে কি একলা নদীর ঘাটে রে, দেখতে তোমায় মন চাইছে, ও কি দেখতে তোমায় মন চাইছে। একবার যদি আসো সখী জল ভরিবার ছলে, মনের কথা বলবো তোমায় বসে কদম তলে, মনের কথা বলবো তোমায় বসে কদম তলে। তুমি সকল দুঃখ যেও ভুলে, তুমি সকল দুঃখ যেও ভুলে চোখের পানে চেয়ে, শক্ত করে ধরিও হাত ছাইড়া যাওয়ার ভয়ে, মন ভরিয়া দেখবো তোমারে। আসলে আমি কিছু কিছু গানর ছন্দ আমি এমনে বানাইলাই, ভুল অইলে মাফ করবা কিন্তু। উদাস দুপুর বেলা সখী আসবে কি একলা নদীর ঘাটে রে, দেখতে তোমায় মন চাইছে, ও কি দেখতে তোমায় মন চাইছে। যেরা যেরা এখনো লাইভো যুক্ত আছইন, প্রত্যেকে কমেন্ট করবা, বুকো কত কষ্ট হুনতানি আপনারা। যারা আমরার সাথে এখন আছইন, অনেক মানুষ আছইন, আমরা London, America, France সহ বিভিন্ন দেশ তনে দেখরা, সৌদি আরব, দুবাই, কাতার, কুয়েত, এমনকি বাংলাদেশর বিভিন্ন জায়গা তনে আপনারা দেখরা, আপনারারে ধন্যবাদ জানাইরাম। দ্বিতীয় লন্ডন এই সিলেট, এই সিলেটর সৌন্দর্যে প্রেমে পড়ে গেছি আসলে। যেমন, তোমায় দেখে মনের ভিতর জাগলো ইমোশন, আমি প্রেমে পড়ে গেছি, ওগো জেন্টেলম্যান। ও গানটা মন চায় কি, সিলেটর প্রেমে পড়ি গেছি, সিলেট তনে যাইবার মন চায় না। তো দর্শক, যারা আমরার সাথে এখনো আছইন, এই সিলেটের সৌন্দর্যের প্রেমে পড়ে গেছি। আমার বাড়ি সিলেটের কোম্পানীগঞ্জের 6 নং দক্ষিণ রনিখাই ইউনিয়নের ঐতিহ্যবাহী গ্রাম বর্ণি গ্রামে। আর আমার নাম নুমান। প্রত্যেকে আপনারার পরিচয় কমেন্টো জানাইবা, কে কোন জায়গা তনে দেখরা, আপনার অনুভূতি কিতা, কোন গান শুনতা চাইরা, কে কুনু গান শুনতা চাইরা। জাহাঙ্গীর ভাই, ধন্যবাদ জানাইরাম। জাহাঙ্গীর ভাই কইরা অনেক আগে গান শুনতা, কিছুদিন ধরি শুনরা না ভাই। আসলে নিউজ নিয়া ব্যস্ত আছলাম, আজকে নিউজ আমরা করছি না, যার কারণে আপনারারে একটু বিনোদন দেওয়ার চেষ্টা করলাম। অলিউর রহমান ভাই, ধন্যবাদ জানাইরাম। তাহমিদ হাসান তাসকিন, বাউলা কে বানাইলো রে হাসন রাজারে, ধন্যবাদ জানাইরাম। এহসান আরাফাত, ধন্যবাদ জানাইরাম। দাঁড়াও, আইতা চাইরা। আমরা একটা বিষয় আপনারারে জানাইরাম যে আসলে কিছুক্ষণ আগে বৃষ্টি অইছে, বৃষ্টির মাঝেও কিন্তু ট্রাফিক পুলিশ যারা আছইন তারা দায়িত্ব পালন করিয়া যাইরা। আমি ধন্যবাদ জানাইরাম, আমরার যে স্টেডিয়ামের পয়েন্টো যে ট্রাফিক পুলিশে দায়িত্ব পালন করইন, তারা খুব সুচারু এবং সঠিকভাবে দায়িত্ব পালন করইন, যতটুকু আমার চোখে দেখা। তো যারা আমরার সাথে এখনো আছইন, জলাল আহমেদ এ জীবন, ধন্যবাদ জানাইরাম। ভাই, কিতা অবস্থা, ভালা আছইন নি? আসসালামু আলাইকুম। মিঠুন, ঠিক আছে ভাই, গান, ধন্যবাদ জানাইরাম। যে যে আমরার লগে আছইন, প্রত্যেকে কমেন্ট করবা, আর আপনারা কুনু গান শুনতা চাইরা নি একটু জানাইলিবা। আপনারার রুচি কিতা, কোন ধরনর রুচি গানে বুঝিলিমু। প্রত্যেকে আমরার সাথে থাকবা, মূল্যবান কমেন্ট করিয়া আপনার মূল্যবান মতামত জানাইবা। সব আমরার সাথে থাকতা অবশ্যই। কোন গান শুনতা চাইরা, আমরা কমেন্টো আশা কররাম যে আসলে আপনারা কমেন্টো কুনু গান শুনতা চাইরা নি, একটু অইলেও কইমু যতটুকু পারি। প্রত্যেকে আমরার সাথে থাকতা, কমেন্ট করতা। কমেন্টো কুনু গান যদি আয়, আমি চেষ্টা করমু, দেখি কোন ভাই কমেন্ট করইন। জাহাঙ্গীর ভাই, এন্ড্রু কিশোরের গান। ভাই, গানর নাম কউক্কা, আসলে যেটা গান শুনছি, শুনলে কিছুটা অইলেও কইমু, প্রত্যেকে কমেন্ট করউক্কা। শরীফুদ্দিনর গান অইতো নি জানাউক্কা। প্রত্যেকে কমেন্ট করউক্কা। ভাবি, কিতা অবস্থা, ভালা আছইন নি? তাহলে আপনে গান শুনরা, আসলে শুনউক্কা, শেষ পর্যন্ত থাকউক্কা। দিলওয়ার হুসাইন, আমরা হক্কল সিলেটি, সিলেটের পবিত্র মাটি। ই গান কিন্তু আগে গাইলিছি ভাই, লাইভ কাটার পরে আবার পুরো লাইভ আপনে শুনবা, আবার গান পাইবা। আবিল আহমেদ ভাই, ভালা নি ভাই? জি ভাই, ভালা, আপনে ভালা নি ভাই? কুনু গান শুনতা চাইরা নি ভাই? মোহাম্মদ মিনহাজ, মাশাআল্লাহ, আমি ফ্রান্স থেকে দেখরাম, ধন্যবাদ জানাইরাম। মায়ার ভাই, আপনে কুনু গান শুনতা চাইরা জানাইবা। জাহাঙ্গীর ভাই, শরীফুদ্দিনের গান অইলে, বুঝছি না ভাই, প্রত্যেকে কমেন্ট করো, কে কোন গান শুনতা চাইরা একটু কইবা। জুয়েল আহমেদ, হাই। হাসান আহমেদ, জাহাঙ্গীর ভাই, কি খবর? ভালা আছইন ভাই? আমার নাম নুমান, আর আমার সাথে আছইন শাহেদ তালুকদার, আর ধন্যবাদ জানাইরাম আপনারে। যে যে জায়গাত আছইন, প্রত্যেকে কমেন্ট করউক্কা, কে কিতা জানতা চাইরা, কে কিতা দেখতা চাইরা, ই সিলেট। যারা আমরার লগে আছইন, প্রত্যেক সাথে থাকতা। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলেটে মোর আব্বা লন্ডনি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলেটে মোর আব্বা লন্ডনি। খানদানি বংশ আমার বাড়ি পাঁচতলা, আমার মতো কেউ তুমারে পাইতো নায় আর বালা। বন্ধুলা ভাই ফান্স থাকইন নো প্রবলেম মানি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলেটে মোর বাবা লন্ডনি। যারা আমরার সাথে এখনো আছইন, প্রত্যেক সাথে থাকতা কিন্তু। মায়া লাগাইছে। একটু চেষ্টা করি। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দিওয়ানা বানাইছে। কি জাদু করিয়া বন্দে পাগল বানাইছে। যারা আমরার সাথে আছইন, প্রত্যেক সাথে থাকতা। লায়েক ভাই, দুবাই থেকে সিলেটের, ধন্যবাদ জানাইরাম ভাই। লায়েক ভাই, কিতা অবস্থা, বালা নি? শাহজাহান চৌধুরী ভাই, আজ গান হবে। ভাই, কুন গান অইতো একটু জানাউক্কা। তাহমিদ হাসান, ধন্যবাদ জানাইরাম। কি খেলা হবে গান নাকি? জাভেদ চৌধুরী, লন্ডন থেকে দেখরাম, অনেক সুন্দর গলা ভাই। ধন্যবাদ জানাইরাম ভাই, আমার গলাটা আপনার কাছে ভালা লাগার কারণে। সিলেটি গান অইতো, সিলেটি গান অইতো যখন অবশ্যই, শুনো আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। শুনো আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। তুমি মান করিও না ও সোনার চান, শুনো প্রাণ প্রিয়া। তুমি মান করিও না ও সোনার চান, শুনো প্রাণ প্রিয়া। আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। শুনো আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। আয় গো দুই ফালি ধান বেচিয়া কিনমু গো লাল শাড়ি। আয় গো দুই ফালি ধান বেচিয়া কিনমু গো লাল শাড়ি। সেই শাড়ি পিন্দিয়া তুমি আইবায় গো মোর বাড়ি, তুমি আইবায় গো মোর বাড়ি। তুমি মাঝে মাঝে মাইরো উকি ঘুমটা খান তুলিয়া, তুমি মাঝে মাঝে মাইরো উকি ঘুমটা খান তুলিয়া। আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। শুনো আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। আমি কিন্তু বিয়া করিলছি। হায় গো দুই ফালি ধান বেচিয়া কিনমু গো লাল শাড়ি। হায় গো দুই ফালি ধান বেচিয়া কিনমু গো লাল শাড়ি। সেই শাড়ি পিন্দিয়া তুমি আইবায় গো মোর বাড়ি, তুমি আইবায় গো মোর বাড়ি। তুমি মাঝে মাঝে মাইরো উকি ঘুমটা খান তুলিয়া, তুমি মাঝে মাঝে মাইরো উকি ঘুমটা খান তুলিয়া। আমার ময়না টিয়া, আগন মাসর ধান তুলিয়া করমু তোমায় বিয়া। তাওয়ার মাঝে লারা দেস না, মুরনু ধরিলাইছে। তাওয়ার মাঝে লারা দেস না, মুরনু ধরিলাইছে। হেট মাইলে নেউরি আগলা অওয়ার ভান ধরছে। তাওয়ার মাঝে লারা দেস না, মুরনু ধরিলাইছে। তাওয়ার মাঝে লারা দেস না, মুরনু ধরিলাইছে। কিরহেটি মাইলে নেউরি জাত রান্দা কে হিকাইছে। অলা নি না কিতা, ভুলিলে আপনারা কই দিবা কিন্তু। তাওয়ার মাঝে লারা দেস না, মুরনু ধরিলাইছে। সোনার মাই গো মাই, বিয়া করাইয়া বানাইলিলায় আরক বেটির জামাই। আসলে ভুল কইলাম নি, আপনারা জানাইবা। সোনার মাই গো মাই, বিয়া করাইয়া বানাইলিলায় আরক বেটির জামাই। একদিন কইছি অলা রান্দিস, চুলার মাঝে লাকড়ি কম দিস। একদিন কইছি অলা রান্দিস, চুলার মাঝে লাকড়ি কম দিস। হেটির হেটি মাইলে নেউরি, কার মন তো কানো লইছে, হাওয়ার মাঝে লারা দেস না, মরণু দরি লাইছে, হাওয়ার মাঝে লারা দেস না, মরণু দরি লাইছে। বাদশা ভাই জানতা চাইরা আমার বাসা কোন জাগাত? ভাই, আমার বাসা সিলেটের মদিনা মার্কেটের পাশেই, উসমানী মেডিকেল যে আছে, সিলেটের এমএজি উসমানী মেডিকেল কলেজ হসপিটালের পাশে উত্তর বাগবাড়ি। মাহবুবুর রহমান, সিলেট কোন জায়গা? এগু সিলেটের স্টেডিয়াম। আর যারা আমরার সাথে এখন আছইন, প্রত্যেক সাথে থাকতা। খাট্টু শালীর একটা গান গাইলাই। আমরার আনন্দের আর সীমা নাই, দেশো আইরা দুলাভাই, দুলাভাই আইরা অত দিনে। আমরার আনন্দের আর সীমা নাই, দেশো আইরা দুলাভাই, দুলাভাই আইরা গো বিমানে, ও দুলাভাই আইরা গো বিমানে। খাট্টু শালীর ফিরব দিন, মারবা এবলা হকলর ঋণ। দুলাভাই আইরা অত দিনে। দর্শক, আপনারারে সিলেটের সৌন্দর্য দেখাই দেখাই আমি আম্বরখানা পয়েন্টো যাইমুগি, প্রত্যেক আমরার সাথে থাকবা। তো আসলে খাট্টু শালীর গান গাওয়াত আছলাম। খাট্টু শালীর ফিরব দিন, মারবা এবলা হকলর ঋণ। দুলাভাই আইরা গো বিমানে, ও দুলাভাই আইরা গো বিমানে। কইলজারুন রে নতুন ঘর, যে দিছিলাম রে তান খবর, কইছইন গো দিবা টেলিফোনে। কইলজারুন রে নতুন ঘর, যে দিছিলাম রে তান খবর, দিবা গো কইছইন টেলিফোনে। ও দুলাভাই আইরা অত দিনে। আরো আনবা কততা, কমলি আর নয়া জুতা, লাখ সাবন দিবা জনে জনে। হুনছইন নি, কততা দিবা, আর খাট্টু শালীর দিনও ফিরি যিবো। অনেক আছইন আমরার সাথে, প্রত্যেক আমরার সাথে থাকতা। সিএনজির নগরী, প্রিয় নগরী দেখউক্কা। নাহিদ, এমডি নাহিদ জেসিডি, ধন্যবাদ জানাইরাম। ভাই কইরা যে গান গাওয়ার শখ উঠলো কেনে? আসলে উঠি গেল শখ। যারা আছইন সিনিয়র জুনিয়র ছোট বড় অনেকে দেখরা, তো আপনারারে ধন্যবাদ জানাইরাম। সিলেটের সৌন্দর্য অবশ্যই দেখউক্কা শেষ পর্যন্ত। বাদশা ভাই কইরা আমার সাথে দেখা করতে চাই, ধন্যবাদ জানাইরাম ভাই। আমি লাইভ কাটার পর আপনার মেসেঞ্জারো আমার নাম্বার দিমুনে, আপনে সাথে থাকবা আর যোগাযোগ করতা পারবা অবশ্যই। সিলেট আইলে বা যে কোনো ধরনের সামাজিক খবর, এমনকি রাজনীতিক অরাজনৈতিক যে কোনো ধরনের নিউজ করাইতে অইলে আমরারে আপনারা সবসময় পাইবা। সিলেটর যেখানো যা ঘটবো আমরারে জানাইলে আমরা সাধ্যমতো আমরা তুলে ধরার চেষ্টা করমু। যারা আমরার সাথে এখন আছইন, দেখউক্কা যে যত সামনে যাচ্ছি আরো সুন্দর লাগে। এই সিলেটরে দেখলে আসলে এত সুন্দর লাগে। আহমেদ জামি কইরা ভাই গান গাইন, আসলে খালি গান শুনতা চাইরা আপনারা, হ্যাঁ? খালি গান অইতো, খালি গান অইতো। যারা আমরার সাথে আছইন, প্রত্যেক আমরার সাথে থাকউক্কা, শেষমেশ একটু আসাইলাই লাইভ তনে বার অই যিমু। লেম্বুর তলে আমার হাবি গুষ্টি তা কইন গো, লেম্বু তুলিও না। লেম্বুর তলে আমার হাবি গুষ্টি তা কইন গো, লেম্বু তুলিও না। মুরগের ঘরে আমি হামাইমু, সকল মুরগ আমি বাছিমু। রাওয়াল মুরগ আমার আম্মার লাগিন নিমু গো, লেম্বু তুলিও না। লেম্বুর তলে আমার সিপাই দুলাই সাজইন গো, লেম্বু তুলিও না। তো যারা আমরার সাথে আছলা, প্রত্যেকরে ধন্যবাদ জানাইরাম। আর আমার সাথে আছলা শাহেদ তালুকদার প্রাইম সিলেটের পরিচালক, আমরার লাগিন দোয়া করবা। আমরা কিন্তু আপনারার সাথে দীর্ঘ সময় আড্ডা দিছি, আলোচনা অইছে, কমেন্ট পড়ছি। যদি কথায় কাজে কোনো ধরনের ভুল হয়, গানের কলামে কোনো ভুল হয়, আপনারা ক্ষমাসুলভ দৃষ্টিতে দেখবা। আল্লাহর রাস্তে মাফ করবা। সিলেটি গান গাইছি, এমনকি আপনারারে বিনোদন দেওয়ার চেষ্টা করছি, ভুল অইলে মাফ করবা। প্রত্যেকরে ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করিয়া এই দ্বিতীয় লন্ডন সিলেট নগরী থেকে বিদায় নিচ্ছি। তবে ধন্যবাদ জানাচ্ছি সিলেট সিটি কর্পোরেশনের মেয়র আরিফুল হক চৌধুরীকে এই সিলেট নগরীকে এত সুন্দর করে সাজানোর জন্য, ঢেলে সাজানোর জন্য। ধন্যবাদ, ভালো থাকুন, সুস্থ থাকুন। আমরা আশাবাদী আমাদের বর্তমান মেয়র আনোয়ারুজ্জামান চৌধুরী সিলেটকে আরও সুন্দর করবেন, আরও সুন্দর রাখবেন। সেই আশা, সেই প্রত্যাশা রেখে এই মুহূর্তে লাইভ থেকে বিদায় নিচ্ছি। আসসালামু আলাইকুম। শেষ কমেন্ট পড়ে নিচ্ছি। ইমরান হুসাইন রুবেল ভাই, ভাই আমি সিলেটের একজন মানুষ, ভাই আমি কি আপনার নাম্বারটা পাইতাম পারি? দুবাই প্রবাসী ভাই, ধন্যবাদ জানাইরাম। যেরা যেরা নাম্বার চাইরা, আমি লাইভের উপরে নাম্বার দিলাইমু, আপনারা নাম্বার নিবাগি। আবারও জানাইরাম, লাইভের ক্যাপশনের সাথে আমার নাম্বার থাকবো, আপনারা অবশ্যই নিতা পারবা। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।